নমস্কার বন্ধুরা, আপনাদের সকলকে স্বাগত আমার এই মন্ত্রফল চ্যানেলটিতে। হনুমান জয়ন্তীর এই বিশেষ দিনটিতে যতবার পারবেন বজরংবলীর দ্বাদশ নাম জপ করবেন, যার ফলে সমগ্র দিক থেকে হনুমানজি আপনাকে এবং আপনার পরিবারকে রক্ষা করবে। আসুন আমরা সকলে মিলে জপ করি হনুমানজির দ্বাদশ নাম। ओम हनुमते नमः। ओम अंजनीसुताय नमः। ओम वायुपुत्राय नमः। ओम महाबलाय नमः। ओम रामेष्ठाय नमः। ओम फाल्गुनसखाय नमः। ओम पिंगाक्षाय नमः। ओम अमितविक्रमाय नमः। ओम सीताशोक विनाशनाय नमः। ओम उद्धतिक्रमणाय नमः। ओम लक्षण प्राणदाताय नमः। ओम दशग्रीव दर्पहाय नमः। ओम हनुमते नमः। ओम अंजनीसुताय नमः। ओम वायुपुत्राय नमः। ओम महाबलाय नमः। ओम रामेष्ठाय नमः। ओम फाल्गुनसखाय नमः। ओम पिंगाक्षाय नमः। ओम अमितविक्रमाय नमः। ओम सीताशोक विनाशनाय नमः। ओम उद्धतिक्रमणाय नमः। ओम लक्षण प्राणदाताय नमः। ओम दशग्रीव दर्पहाय नमः। ओम हनुमते नमः। ओम अंजनीसुताय नमः। ओम वायुपुत्राय नमः। ओम महाबलाय नमः। ओम रामेष्ठाय नमः। ओम फाल्गुनसखाय नमः। ओम पिंगाक्षाय नमः। ओम अमितविक्रमाय नमः। ओम सीताशोक विनाशनाय नमः। ओम उद्धतिक्रमणाय नमः। ओम लक्षण प्राणदाताय नमः। ओम दशग्रीव दर्पहाय नमः। ओम हनुमते नमः। ओम अंजनीसुताय नमः। ओम वायुपुत्राय नमः। ओम महाबलाय नमः। ओम रामेष्ठाय नमः। ओम फाल्गुनसखाय नमः। ओम पिंगाक्षाय नमः। ओम अमितविक्रमाय नमः। ओम सीताशोक विनाशनाय नमः। ओम उद्धतिक्रमणाय नमः। ओम लक्षण प्राणदाताय नमः। ओम दशग्रीव दर्पहाय नमः। ओम हनुमते नमः। ओम अंजनीसुताय नमः। ओम वायुपुत्राय नमः। ओम महाबलाय नमः। ओम रामेष्ठाय नमः। ओम फाल्गुनसखाय नमः। ओम पिंगाक्षाय नमः। ओम अमितविक्रमाय नमः। ओम सीताशोक विनाशनाय नमः। ओम उद्धतिक्रमणाय नमः। ओम लक्षण प्राणदाताय नमः। ओम दशग्रीव दर्पहाय नमः। ओम हनुमते नमः। ओम अंजनीसुताय नमः। ओम वायुपुत्राय नमः। ओम महाबलाय नमः। ओम रामेष्ठाय नमः। ओम फाल्गुनसखाय नमः। ओम पिंगाक्षाय नमः। ओम अमितविक्रमाय नमः। ओम सीताशोक विनाशनाय नमः। ओम उद्धतिक्रमणाय नमः। ओम लक्षण प्राणदाताय नमः।
ওং দশগ্রীব দর্পহায় নমঃ। ওং হনুমতে নমঃ। ওং অঞ্জনি সুতায় নমঃ। ওং বায়ুপুত্রায় নমঃ। ওং মহাবলায় নমঃ। ওং রামেষ্ঠায় নমঃ। ওং ফাল্গুন সখায় নমঃ। ওং পিঙ্গাক্ষায় নমঃ। ওং অমিত বিক্রমায় নমঃ। ওং সীতা শোক বিনাশনায় নমঃ। ওং উদধিক্রমণায় নমঃ। ওং লক্ষণ প্রাণদাতায় নমঃ। ওং দশগ্রীব দর্পহায় নমঃ। ওং হনুমতে নমঃ। ওং অঞ্জনি সুতায় নমঃ। ওং বায়ুপুত্রায় নমঃ। ওং মহাবলায় নমঃ। ওং রামেষ্ঠায় নমঃ। ওং ফাল্গুন সখায় নমঃ। ওং পিঙ্গাক্ষায় নমঃ। ওং অমিত বিক্রমায় নমঃ। ওং সীতা শোক বিনাশনায় নমঃ। ওং উদধিক্রমণায় নমঃ। ওং লক্ষণ প্রাণদাতায় নমঃ। ওং দশগ্রীব দর্পহায় নমঃ। ওং হনুমতে নমঃ। ওং অঞ্জনি সুতায় নমঃ। ওং বায়ুপুত্রায় নমঃ। ওং মহাবলায় নমঃ। ওং রামেষ্ঠায় নমঃ। ওং ফাল্গুন সখায় নমঃ। ওং পিঙ্গাক্ষায় নমঃ। ওং অমিত বিক্রমায় নমঃ। ওং সীতা শোক বিনাশনায় নমঃ। ওং উদধিক্রমণায় নমঃ। ওং লক্ষণ প্রাণদাতায় নমঃ। ওং দশগ্রীব দর্পহায় নমঃ। ওং হনুমতে নমঃ। ওং অঞ্জনি সুতায় নমঃ। ওং বায়ুপুত্রায় নমঃ। ওং মহাবলায় নমঃ। ওং রামেষ্ঠায় নমঃ। ওং ফাল্গুন সখায় নমঃ। ওং পিঙ্গাক্ষায় নমঃ। ওং অমিত বিক্রমায় নমঃ। ওং সীতা শোক বিনাশনায় নমঃ। ওং উদধিক্রমণায় নমঃ। ওং লক্ষণ প্রাণদাতায় নমঃ। ওং দশগ্রীব দর্পহায় নমঃ। ওং হনুমতে নমঃ। ওং অঞ্জনি সুতায় নমঃ। ওং বায়ুপুত্রায় নমঃ। ওং মহাবলায় নমঃ। ওং রামেষ্ঠায় নমঃ। ওং ফাল্গুন সখায় নমঃ। ওং পিঙ্গাক্ষায় নমঃ। ওং অমিত বিক্রমায় নমঃ। ওং সীতা শোক বিনাশনায় নমঃ। ওং উদধিক্রমণায় নমঃ। ওং লক্ষণ প্রাণদাতায় নমঃ। ওং দশগ্রীব দর্পহায় নমঃ।